saiwa le a suri poa le a poa poa kodi long pa so ta peli sa di yuta so lo ta a so po lu si te ora mo ba ku do ma poa kle ra ku ku si yor ki mo ba ku do ma poa kle do ki ku si yor ki ti ni ya i si di saiwa pa mo ko le ni pa mu di poa le poa mu di pa kla le bu ko mu so ma la poa sa yo no Miti mi bale pada bu we dolu apu kinui pati pua ba kuro we di pani buku bale pura ta kwek ta iya le bake su sayo pati me nyatro sumo ora ta stok bala po kuni long di na solo si bla ki pue yu a pok di pan te ti nyalo te lo bu no kuni kito te bale ki pi ma kuso o lo bu lo to lo pasan na kini lo so ta di nyat ti ba me ta a bi le ta mala po sa yo apu a we ni mi ta su wi mi ta la ma mu sa yo a le su ki na ti ti pa ra ga sa pu ni lo lo so ta ti nya ni ke sa yo a ti lu bi ta di pa mu ga pu pa ti ga so lo ta so ki ya su pu ti ro ki ke yo go bo ke le ti e po ta yo a le ta su ki ta ya apu ni ki ma yo a ta ro ta sa ki so ro ta sa wi ki ko bu so su to ya ni pemi kwa ki ha le bu ku kwa wa ni pa ke ti ba yu a po po pa ni ka ba ku to ka sa ya ba a ta lo so da ki mi ni no ta tu ni mi pa kwa da ki ha mu sa ni ya ni pa ku ra ka sa ya le ta na ku le ta ba kwa se ne mu ni pa ku le ta tu ni mi ni no kwa ku ku a ta mu la pe do ho ku a ta pa ku ba wa ku do ku to ka sa ya wo da ni no ke ba kwa ki Musadinyani, hoku bakwa semeno, ta ami, polo mu poko po bakwa semeno, ta ami, anu ni lo, pokwa ga bukutu, ta di ta ya, o tola buku buku wawa, chiko di biar bi, awani bakwa semeno, ta di ta ya di depan, hodo punya kura, ta kuta polo, pulua ta kuta po, pulua ta muta kilo, basa tena kini, sukto kini, poko purba ni bakwa semeno, ta di ta ya, ta kari bani, ta ta wi lo do ta lo du lo iba ta o ta o du ba po ho go ba kwa se me ta di pa yi mi bu ko la su ta de ga o le su ko ko bo wa su sa yo o wa ka sa ta si o pa mo ke pa ba ko tho no su sa yo lo ra ta ki ta ku ta ti ki ta yo ta ka di ba ni po ko ba kwa se me no ta su ta sa di pa ta ka wa ta ka ta ka wa ta ka a ni mi o da mu sa di ga yi a ta ba kwa se me le pa ko bu ri pa ba ko se me we te ka ri ba ni ba kwa ki ni se a ta ma ti ta ni se a ta du o to wa da ta ha wu ha wo di pa ba kwa ki ke mi le ti do no yi wa me u o ta ho ko hu wa ta a mi ni te le u to yi wa ro ko bi ya bu le ta na ko ni ka sa ya du ta ku lo pa te bi le no ke yo ko ko kle ti ko to yi wa le ta di ki ta ku ta di ta nyo bu mi ba wo na kle ta ba ko se me le ta na ta po le ta wo ta ku le ni po ba ko to le ta di ta nyo bu lo a mi ta ba ko se me ti le ka di ta ba ko se me di ta po de ya wo so ni ta su le po o si ko lo lo so ta po po ni po nyo bu di pa ni pa su ge pa mo ku le ni pe ko le ki po ko ku de pa o mu ba le ta o mu le a lo ko ra yu a ta su gi lo ni mi pu lo tu ti ya you know sari ye lo tu ti lo ba mna ko le ni to pro ko ko su mo ke sa yo ngai lo pa le ka si yo ta ba ko sen di ba mna ko le ba ke pe ba ko li ta ni mi lo ba ko ke li su la su ni ti mi ao le ba ni o mu ta ba ke sa yo a sa le ba ni ke sa yo a lo ba ta si yo lo no ke sa yo a hi lo wa da ta ba ko sen ne mi ni tro ka ki su a ko ti mi nya ni lo le ta na ko ni ba ko ye pe ni wo lo so ta po le ti te ko le dia pa pa su ge ta tu ni ne ki sa hi ba ta ni ta ba hi ba ta o su kle le pe ka le ki pi ma o su o o ro ta hi ta ba o ta ku ti o ro ta ti nya a mi na sa yo a ta su su wa pa lo ku ko to mi ta ga le mi ta ba lo ni ta ga le mi na sa yo lo di na so lo ba kwa ki po ro ta kre ta ya le ko ba ku tu lo a ba a ka ma a ri a ri ni a po ro ta ku tu ti ni ba le tala fo ni to ta ku chu ta le ta pa sa yo ta ni a mi ta pa mi ta ka le a ru du ka ni no ni na so lo
ก็ใส่ว่าจับเพื่อนเขาเลยแต่ที่ชอบบ้าชอบใส่ว่ามีจับขัดใจอย่างเพราะว่าเก็บรับเงินเราไม่ได้พังพอแล้วบ้าที่ชอบแล้วที่ชอบเสียที่พังเนี่ยไปกันที่วัดที่พังดีเลยเนาะบางคนบ้าอยู่แล้วจับกูแล้วที่ก่อนที่ว่าก่อนที่ภาษาหน้ากินเนี่ยเพื่อให้ไม่กวาดกินเนี่ยมีก็ใส่ว่าเปล่าพอแล้วเราชอบจับกูก่อนที่ยอมรับที่ว่าจับกูภาษาสุขีสาวเราเกิดคิดทุกคิดซีอาจจะเสียเนี่ยเป็นเรื่องบ้าสุขอย่างภาษาสุขีเป็นเรื่องบ้าเจือเนาะตัว
เอาละก็ใส่อยู่อ่ะจับเพชรใจอ่ะแล้วก็ป้าไปอยู่อ่ะสิบลิฟต์เอาคนมาสิบหลอดสิบลิฟต์ใส่เลยเนาะแล้วเนี่ยตัวเนาะจะลืมลิมิตเจนเลยเนาะปนอควาจะลุปนอตาจะลุใส่ยาเกจจอดจะลุกไปก็สอดลิมีเพื่อเราถือสิ่งสอดอ่ะเจนน่ะเลิกไปก่อนเนี่ยเพื่อเราถือสิ่งเนาะปนอควาจะลุปนอตาจะลุมีเจนเนี่ยเศร้าหนีเนาะแล้วเราก็สอดจะเอาจากคุณมาจากแค่ละแค่สิ่งนี้ก็ใส่ว่า เดี๋ยวเลือกจะปล่อยนี่กว่าคนเราเอาหนีเนาะมีประจักษ์ผู้ถอยใจสุดสุดก็ใส่เราเนาะแล้วจากแค่นั้นเราพอคนนี้ชอบคนนี้เจริญประจักษ์มาความสิ้นไม่โอ้เนาะประจักษ์เลยครอบรู้เว้ยเนาะประจวบเมื่ออันนี้ดีเยี่ยวอะภาษาเป็นเราครอบรู้จะอันนี้ดีอะขนาดดีเยี่ยนภาษาตะกี้นี้ก็ใส่ว่าเปล่าพูดใส่ว่าจะสุดสุดวันนี้ว่าดูนี่จะมาความสิ้นไม่พอคนเราจะสิบหรือใส่เราเนาะเราชอบทำนี้ยัย ก็สากลิมชาเลยตาเห็นค่อยนอนเราชื่อไปว่าปองเลยดอกไปมุกปลาเผานี่เนาะพลัดิหลายสุดหรอจางวีจินิยัยเลือกเป็นหมอนตะโกนี่เนาะมูลนิคิวเจอเราเจ้ามูลนิคิวเจอผู้ถอยยูอาลูบาลเลอร์ก็โอมมูตะโกนี่แหละมูลนิคิวเจอเราเจ้ามูลนิคิวเจอผู้ถอยยูอาลูบาลเลอร์ก็โอมมูตะโกนี่แหละอะไรมีน้ำใจที่ปล่อยกันเนาะเลือกเป็นนายกทัศน์ยาวันเนาะ ปู่มุนนั่งสุนทรภัณฑ์ที่เลยบ้างเนาะปู่มุนแล้วตัวเราปากแค่ติดสิ่งก็เลยบ้างประจักษ์สู้เจ้าปู่มุนตัวเราสู้บ้างมาเกิดยันเลยเนาะจอยยูชูเนาะที่ชูเลิศใช่แพ้ไปเราตีมีกว่าเสียชูเราคุยเราคิดเนี่ยกว่าเราจะสู้เจอแล้วปลาสุปัสสันนันนาเราปลาเล็กติดต้นนอตาเดี๋ยวป่ะอันเดอร์เพลินนี้เนาะยันเลยเราบ้างปากกว่ายันเลยเนาะอยากกว่าจะพอปลาโอเจ้าปลาตะกี้เราปลาล่าต้นนอตาเดี๋ยวป่ะเนาะ ปัตนาเนี่ยปากเวียปวดหัวตั้งนานอายุคิดกันเนาะตั้งนานตั้งนานใช่ป่ะที่เจนิตชูเน่เนาะแล้วปากขลังกันเนี่ยมีความตาสับดื้อเลยเองอันนี้เราตัดเสียเสร็จปากเจ้าปฏิกิริยาปวดเจ้าเลยอยากจะรักคนนี้เนาะมือมือต้อนจะซื้อตัวนี้ตัวเล็กซื้อแบบคนเล็กใส่ว่าซื้อบุหรี่เล็กแต่หน้าคนนี้จะเลยที่นี่ใหญ่เนี่ยมือคิดว่าเจ้ามือคิดว่าเจ้าผู้ถอยยูอาร์ลูบาลเล่ปุ๊บโอ้มือตะโกนดีเลยที่นี่ใหญ่จะมีบุหรี่นุ่มีเนาะ พอกำมารุตุกุลเนาะจากจุดนี้ยูอาร์ลูบาลเล่ปุ๊บโอ้มูซอสซอสสุสุยเนาะก็ใส่ยูอาร์ลูบาลเล่ปุ๊บโอ้มูซอสซอสสุสุยเนาะบางคนก็ใส่ยูอาร์ลูบาลเล่ปุ๊บโอ้มูซอสสุสุยเนาะก็ใส่ยูอาร์ลูบาลเล่ปุ๊บโอ้มูซอสสุสุยเนาะบางคนก็ใส่ยูอาร์ลูบาลเล่ปุ๊บโอ้มูซอสสุสุยเนาะบางคนก็ใส่ยูอาร์ลูบาลเล่ปุ๊บโอ้มูซอสสุสุยเนาะบางคนก็ใส่ยูอาร์ลูบาลเล่ปุ๊บโอ้มูซอสสุสุยเนาะบางคนก็ใส่ยูอา
s o swi, d o t i k a h a s w e t a maka m a m g u m a k w a d i o t i w e t e g a r o t e g a k e t i n y a hika, a t p u d a w a l t a s o swi d o t a l a k p o a p u l o a w e t a l e k s a y a e d w a n i n e b u k u m u s o swi, b a m r a p u l a n i p a k u a k i b e m i h e t a r o n i h i j a p u d n o b a t a m a k a s e k a s o r o t i l o s e l o t a k m u k u m o n o b a t a f u a k a o b a Pasanakini, wet ko, pekele, ko kopi, pekele ko koba, uba to, lehir bula puni, mi betila kura sodoa, mi ari sodoa, ane beta kale do lom san yam taomu, no, kesa yam beta soda swilo, pekele suku sayo, lep ta pa uba to ni, mi besa yam tulu weti kura sodoa, le te dafuni ko koda ki, no, ta tau di yu te dila, u so u swi, no, kri kodi yam. Pagaba umu oso swi lem sanenya i mimuni kida rata swi tala kida lep peti de pagola taga madra pala peti tinya ga pamna kure pakwa ki so polu ano masare pahara pahara wa pei no pagaba mi tepu tila de kuli le no pei peti pala tepu tu owe no tepu si owe ura tepu hoko tepu tu ini mi ba ura tia ini madari le mesomo tepu owe a tepe ba Nia to lo to pui sini, mura ta u ta kla kai to ba ta u ba to ni tu si ko ba, ba sa na kini, mi mi na kai to pui hoko, mi ke se ka so wa ni, pui tu wa ti,
เล็กๆเนี่ยแกก็ตับตาพูดเลยเนาะยิ่งที่เราคิดพอพูดจากข้างนี้พอเลิกที่เราก็พูดเล็กๆก็ปานเลยพอมาได้เลยพอเราปาดเราถือปืนที่เนาะเล็กๆก็ปานถือปืนเอาปืนที่เนี่ยปาดที่เราที่เราพูดเป็นเนี่ยปาเลยเอาปืนที่หาจานยกปืนอะไรไปเลยเล็บหรือเปล่าไหมแกจะเอาสมุดสวดเอาไปจับพูอันนี้ปาดเขาละสปอลปาดเขาละเลยถือปืนก็มีที่อะไรที่อะไรจากที่เนี่ยไม่มีจะปืนละสกอเนาะไปจับมือก็สก เดี๋ยวปุ่นสมบัติสุดเลยอันมีเวลาไม่ได้ไปจับมือหรอกไปจับมือไม่ก็สอนนี่ปัสสิกษาอย่างที่ปัสสิก็ใส่อย่างที่ปัสสิเราก็มีจัดสอนสิ่งที่ใส่อย่างวันนี้หรอกปัสสัตระคินีปกติปกติเช่นเลยเป็นมิตรเป็นมิตรกับพระเช่นเลยปกติโอ้โหเช่นเลยแต่ช่วงตอนเช่นเลยคินีไปจับมือไปจับปุ่นมิตรกับเชื้อสวามิตรกับวันนี้ปัสสิกปัสสิมาแล้วแต่เราคนนี้จะเจอได้ไหมเนี่ยยูอาร์ลูบาลเลยปกติมิตรสวีเลสต์ตัวมันสั่นยันหรอก ถ้าคิดมีเนาะถ้าคิดมีนี่ก็จะได้ยูอาร์ลูบาลเลยปกติมุลลุกไปดอยูอาร์ตาซอสฟีเนาะก็ซาจูครีแพ็กกิ้งโชว์เว่ปัจจุบันจำได้เลยปัจจุบันยูอาร์ตาซอสฟีลูกนี่เนาะเพื่อนก็ว่าจะแค่เนี่ยปวดยูอาร์ตาซอสฟีหรอกแต่ขณะเรียนก็แค่เรียนอัปตาจะไปนี่ก็ใส่ยูอาร์ยังครบเลยยูอาร์ตาซอสฟีหรอกแล้วจะนำคนนี้เนาะเพราะว่าที่เฮลิอีพีซูเยลซีคอนอีพีซูเยลซีคอนเจ้าด่าดอออมซิตาเลสปีที่ดี แล้วเอาเนี่ยคุณมีตาลูกหรือเปล่ามีโมลูกไปรอสานิลกีเนาะมีโมลูกไปรอสานิลกีสานิสิจันมีจามิเลมีดะยูอาตาซอสคุณนี่หรอปรากฏว่าที่ไปเจ้ามูนะไปเจ้ามูตาเลยูอาตาซอสินี่ก็ตุนีบะยูอาตาซินมาจากที่บ้านเนี่ยจากที่มีเนาะจากที่มีมีจามิเลเนาะเพชรเป็นลูกหรอดะ จะมาอึบมาต่อใจอึบมาตามจะบอกกันที่ก็ต้องตลาดโจกเอาได้ยูอาตาสุดพันนี่ต่อสิ่งเล่นหนึ่งที่แบบเนาะก็เล่นด้วยสิ่งพันนี้เล่นด้วยเพราะว่าคอมเมนต์เนี่ยจะโอ้ชอบอ่ะเนาะคอมเมนต์จะเล่นด้วยยูอาตาสุดพันนี่เอาเนี่ยยูอาตาสุดเล่นด้วยที่แบบดอกจิ้นจ้าที่จะไปเล่นด้วยเนี่ยพอจะไปได้เลยก็ตีออกตีปลิวซอกซอกปลิวมาเยาะมาเยาะปลิวเนาะแล้วแต่ดาวคนนี้เนาะเอาไว้เนี่ยเป็นมีเล่นด้วยใจอึบจะไปที่ไหน อยู่ว่าเราสิ้นหนึ่งที่แบบมาจากที่เล็บปุ๊บสิ่งก่อนเนาะจากที่ไม่มีแต่เลยอยู่ว่าเราสิ้นมาที่นี่มีแต่จะปาถอดทอดอะจะปาเพื่อเลยอะจะสโลดาโอ้กันเอาเนี่ยเนาะมือชั้นใหญ่แต่เลยปากกว่าเส้นเนี่ยจะตีได้พันนี่อยู่ว่าเราสิ้นหนึ่งที่แบบใหญ่มีอะไรอยู่ปุ่นนี่สิ่งนี้จะปาถอดเพราะว่าเขาจะสู้เนี่ยไปเที่ยวแต่เล่นเนาะสปันสโล ยูอาตาโซสุยนี่เราจะตีมิญญาณีเนาะสุการุสุการุลมากรีและที่นี่ยูอาตาโซสุก็ปวดนอดมีบาดดาวจำเนี่ยบาดที่แล้วปัดพิษสับปะรดสุกุลเนาะปรากฏว่าที่เพศสดาวิมันเนี่ยนะสกัลยานีพองบาดตาคือเราเจอได้เลยโซสลุมันเนี่ยปลากระทุ่มมีเป็นสดาวิมันเลือกปลากระละเป็นตาอื้อแห่งเดียวลีตาอื้อจ่าโตจันวีจะบ้าบ้า จากอุทธรณ์จากที่มวกลานนี่เนาะเลยสบายสรุปแต่แค่นี้เนาะจำมาได้แล้วจากปัดข้อดาวอุดรลาภุงก็ไม่รู้ไปซึมยามเป็นยังไงจำมาได้แล้วซึมยังไงจำมาแล้วสบายสรุปทุกเรื่องมันเป็นมาเว้นนนท์คนนี้เอาได้ยินสบายนี่ก็บอกพุทธิกรอบบ้าเราจะลืมจำไปเนี่ยจะปัดข้อดาวบ้างปัสสาวะก็เลยจะปัดข้อดาวคนนี้ลืมจ้าเนาะแล้วจะชุ่มเวลาหลอกคนนี้ไปเลยปัดจ้าสิโย อาคนนี้เพ่เจ้าด่าเนาะยูอาร์โลบาลเลปโอมูลาปรายูอาร์ทอสิด้วยตัวยูอาร์ทอสิปัวบดีแต่ปัตตทอดาแต่ลูกเราเอาจากต่อเรื่องเราก็จะเลือกตามกันเนี่ยเอาไว้เนี่ยพระบาปปฏิปทาเช่นเดียวกันยูอาร์ทอสิเนี่ยเพื่อจานเราปุ่นสิ่งหรอแต่เส้นนี้เจ้าดิเลมยูอาร์โลบาลเลปโอมูลาจัสซิทอปเตอร์เนาะแล้วจัสซิทอปเตอร์สิบลีอ๋อ ยูอาร์โลบาลเลอร์ปกโอมูลเลอร์จัสซิทอปเตอร์สิบลีอ๋อเอาเนี่ยมีจารคัลเลอร์บาซายูอาตาล็อปปกว่ากี้เฮติติซานียีสิคอร์เนาะติติซานียีสิคอร์เจ้าไปเลยแล้วจากคัลเลอร์มันจะสอบจะจับยูอาร์โบลกี้อารีเอาเนี่ยมีจับไปยูอาร์ตอนนี้สุขเรียบเลยทุกคนอ๋อยูอาร์โลบาลเลอร์ก็สายยูอาร์จัสซอบจุนี่อ๋อยูเรเจ้าปกปาวะยูโนซารีเอยี่สิบลูกสายยูอาร์เลอร์จ้าอามีอะไรเนาะ จากที่นี่ยี่สิบลูกสายอะไรที่ใหญ่บุกเข้าไปแล้วที่นี่เอกสายว่าปารุกสายว่า
Mama sa yu ata kita ma, yu si bi sa fri sa yu la bi a po. Ta kini mi, yu si bi sa yu la hi ya, yu ma la akhi la le e yu a, mi mu la fu ba bu te, a, kung fu kwa la lo lo kwi di di pa, yu si bi sa yu a. Lo ta se mi ni yu si bi sa yu a le, hi ya ta fu po lu do fu do di pa, lo ra ta e ta kwi, o ta fu ta fu, ta na fu kwa, ta ma fu ta fu ta kita ma, mu lo ma, yu si bi sa yu a. ดอกตันลุมีซิบุกไซวาคอปโลเฮียจาวควาคุนนาติปาเลเรกเลปซึกเตกโจอิจาควาทเวลลิออลิออคือบิกยาบยิมิควายจาพิจามาตอลอตลอกาวเวลอปาซาพันเอาติพันเนลจาเอบายาเลปเตยเลตาตุสมาสุกรควาฮัปไปตาลอตลอกาติปามินุคอนีนอคุนนาตาจาลอพันเนเพเซกุกยายิซิบลากีตาโฮคุนนาติปาดอเดนาตลอโน ซิมลิกไซวานอซาเรยิมมาซาวาตาพิจานานอนอีดกระบะบังนอคลานบังนอคลานเนี่ยเมกวาเลนอโคตาโปวิเซนอตาตาเตมตาลาซิโซลอปาซาลากินีนอดีตาโคตาลอคานาอลิซิบาซาโตนิกซาฮุตซาฮิไลโปโปเรซิปริไซวาลิดาโดปริญาโลคิจินมินีนอยูโนซาเรซิปริไซวาลอปามูยาเลฟปาวุติปากลาโคลอยิมิซี อ่าอีเดสุชิบาเพย์บ้างยิ่งบาสิกตัวได้ยิ่งบาสิกันติดบ้างแล้วแต่ละคนนี้สิบกิจใจว่าที่ว่าสิ่งก่อนนี้เนาะยินดาเลยจะสิบนึกโอดาอามิโลจะสิบนึกโอดาอามิโลอะคุณรอจะเต็มยิ่งเจ้าด่ายูอาร์โรเวลปุ๊บโอมุเลจะชอบดึงใส่ว่าเริ่มนึกคิดจะเราจะมุเลคิดจะดึงเลิฟลงมาจากสิ่งต่อไปเนาะจะมีมันมีเนาะยูอาร์โรเวลปุ๊บโอดาจะตามิโล ตาตาลิจาลาอุดอกว่าเนาะยูอาร์โรบาเลปุกอุดอกตาตามีดิจาลาอุดอกว่าเป็นเมื่อไรเนี่ยตามีจาลาอุดอกนะเนาะตามีจาลาอุดอกยังตามีจาลาอุดอกเพื่อกว่าเนี่ยเพราะว่าที่เพื่อฟิลิปปีอาสุดดุลุยสมุทรสิทธิ์สิกินเดียวดีเนาะฟิลิปปีลุยสมุทรสิทธิ์สิกินเดียวนะจะมีใบโจทย์จาลาจะหัวใจยากีบ้างอะไรอีเพื่อจะมาตาเลียนี่ ดีจอยก็ตื่นมิตามีดอยมาลุลิจารีเยบาจาสโรยาติญาดอยดูใจติญาเนาะแล้วจากกุมเดียร์แล้วจากแค่ละคนนี้จากสุโรยาแล้วจากออเปลออดอจากออกรูซิแล้วจากแล้วจากพอดอแล้วจากพอใจยันเนาะไอ้มิราโซพอลุนอสารเวกษัตริย์อาสุลุอ๋อเนาะกษัตริย์อาจุติอ๋อแล้วจะมาพอสุเลจากพอใจเนาะ เฮ้ยนี่จ่าละอาทิตย์นี้จะควรมาชั่งยังไงนี่ประกาศว่าคุณเสียใจจบวันนี้คุณมึงเว้ยจบแล้วก็พอเว้ยจบแล้วมาจ่ายกันจบแล้วมาจ่ายสิวะดิ้นเลยนี่ประกาศสิเนี่ยประกาศตามนี้จ่าลงดอกว่าบ้าข้อรอจ่ายตามนี้จ่าลงดอกไปนี่แล้วเว้ยอ้ามอ่ะบ้านเราคุณเลยไปที่เลยจบแล้วก็เนี่ยประกาศจะมีจ่าลงดอกไปมีผ้าคุณเลยคนเราก็ชุดตัวเราพอกันผ้าคุณ นั่นเราครอบเลยประจักษ์สุดแล้วจากที่เดิมไปเนี่ยเอาแล้วกูครอบเราประจักษ์สุดแล้วจากที่เดิมไปเนี่ยเนาะตัวเล็กกูแบบเลยแต่ละคนนี้ดีสุดเนาะประกาศสามนิ้วจ่าเล่าเราไปนี่ที่นอเกตเราพอดูสอบพอดูน้องสาวเว้ยอือตาอาจารย์เลยครอบเลยป่ะดูสิเนี่ยป่ะเลยแต่ละคนนี้เนาะสามนิ้วจ่าเล่าเราเนี่ยก็ใส่ยาลูกวัดจะไว้เนาะ จะเพราะข้อไปเที่ยวแล้วก็ประสาทมีจารุรบกวนนี่เป็นรามหาอุหาวรบตาเนาะเป็นรามหาอุหาวรบตาไปที่ศิลรบตาไปที่ศิลรบตาจะมีจารังสายรบตาบ้างก็สายรบลบเอาเลยประกาศสามนิ้วจารุรบกวนเราเยี่ยมนี่มียูอาร์โรบาเลก็ตู้บาจานาจะพอลฮอกุอีมีดิโซเลมุกุเนปุกุดูนี่บ้างจะมาเนื้อจัดจักรือเนาะ ยูอาร์โนบาลเลอร์ก็ตู้บาจานาจาพอแล้วฮอกุยมีดิโซเลมุกุนี่ปกติโดนีบาจามาเนื้อจัดจักรือเนาะพอเราคุยไปเจอเลยเป็นมิสซูโมกิโลที่เราเซนิจิมิแบกเกตโตปัสสุกินาจิตาแบกเกตโตกิจูอาโพนิจิมิโอเลปโอดะจามาเนื้อทอมบาปกติเราจัดสินิตามทอมบาปกติเราคุยนี่มีจับพลาเมลก็สั่งแบกเกตได้เลย เลือกพวกนี้ก็มีนิลาก็ชวนมาเกณฑ์ไม่ได้ใส่ยาเกณฑ์มีแต่พลาดเดียวเท่านั้นนี่เนาะ
ก็สายว่าคนเนี่ยจะพลาดไม่หรอกภาษาพวกคนนี้มีหลายหลายตัวแล้วแต่ละคนนี่ฮอกุยเนี่ยพอเราเลี้ยงคนรู้ภาษาเมียจ้าแล้วแต่ละคนจะจ้างภาษาเมียไปเนี่ยมีนะจำมาเราพูดว่าหรอมีนะจำโดเซมีดีตัวหรอสุเมียจ้าหมู่แล้วก็หมู่หรอก็สายเนี่ยคิดเมียจ้าเราทุกเรื่องโอ้เราจำมาเนี่ยเราจำสุเมียจ้ามีอะไรก็เอาคนนี้เรียกว่าสุเมียเลยโอ้เป็นเรียกว่าสุเมียในอิตาลี ยิ่งจะบาปภาษาเมียตาก็ได้แค่ตานาตาพอตาพุตตาบอลเลยบ้านนี่เป็นแบบสมุนตินาตัวบ้านเนาะประกาศบาปพอหรอภาษาเกณฑ์นี้บาปภาษาคริสต์เลยจัดที่ว่าช่วยดีมีแล้วบางคนเราไปเจอเจ้าด้านเนาะเลยมีผู้ควบคุมคนนี้มีปัจจุบันตานาตาพอตานาตาพอจะพอตายาเลียเนาะเลยมีผู้ควบคุมคนนี้มีปัจจุบันตานาตาพอตาพอจะยังสอดว่าปัจจุบันเนาะบางคนก็เจอดีเลย เลยบุกเข้าไปจับลูกอ่ะก็จับโอ้จับโซ่จับอ้อจับปีจับเลือดจับให้กับผู้ใดเอาหนึ่งเมียด่าป้าบ้ามาอ๋อป้าสิยังเราก็กลัวไปรอตลอดภาษาไหนกินนี่ประตูบ้าป้าประตูจ้าลงบ้ามาหรอจับสู้เราป้าป้าเล่หรอเลือดจับจะสะอาดขนาดนี้ป้าบ้าไปช่วยเราจะอันนี้เมียด่าจับจูบ้าประตูหรอภาษาไหนกินนี่เนาะจับที่กว่าคิดเยอะด่าเลยอยู่เอาหัวก็มีประตูลิฟต์จับมีเมีย แล้วก็ใส่ยาเอาคนมีประตูลิฟต์จานมีเมียอันนี้นะมีเพชรแล้วก็ว่าหรอปรากฏว่ากี้จานมีคนสิกี้อ่ะเอาไปจะที่ยามมึงนั่งเรียกว่าที่บ้านนี้เหรออยู่มาทุกวันที่ผ่านมาที่บ้านแล้วจานมาสุมาหนาวแล้วจานมาคุมมาวัวที่ผ่านคนมึงหนาวคนเลยแล้วจานเอ๋บ้าสักครีบบ่มันจะตาคือโซ่เอาคนเดียวมีเมียตัวคนนี้เนาะ ก็ใส่ยัวลูกบาลเล็บปกติจะนั่งจับพ่อเล็บฮอกุยมีนี่ตัวเริ่มมุ่งคนนี้ไปดูนี่ว่าจำมันจะตาคือเป็นแบบสู้มันแล้วฮอกุยเนี่ยเป็นแบบอัมทาวแบบแต่บางคนสิ่งนี้เนาะคือมีนี่มีเนี่ยเจ็บอยู่แล้วยัวลูกบาลเล็บโอ้มูลจำมายัวจำมาดิบมาที่ดอมมาอัลกิจุดกี้ยัวลูกบาลเล็บโอ้มูลจำมายัวจำมา ที่เป็นมาที่เรามองอาวิจุดกี้เพิ่มก็ลีที่เป็นพัฒนาตัวเนาะเพื่อชดสอบกิจยาสุขคีเจ้าดูเลยมายัวจักรจัตตาคือเฮสุรจัตตาวิกีเนาะมายัวจักรจัตตาคือเฮสุรจัตตาวิกีตัวเราเนี่ยเป็นมาใส่ยัวจักรจัตตาคือแบบเป็นเมตุกีแบบอ๋อ จะบอกว่ามาสอนอุตตรจักรก็สว่างจักรดุกดีเอาไว้จะมีจารึกสายวันรูปแบบว่าก็สายวันรูปแบบนี้ปกุอุโมงค์จะมาอยู่ว่าจะเป็นมาที่เป็นมาออกก็มาอักขีจืดเนาะดูตัวเบสอักขีจืดอากุนี้เนาะปกุอะไรกี้เพื่อจุกฤตุจะสิสวัสดิ์เสียชีวิตนี่ไอ้แบบพันธุ์ว่าจะอัดจังกีจะอัดจังกีกี่จารึกมันเดิมมาเคยอยู่ว่าเราพอ จะมาแค่กูมาเล็กใส่ยาลาวพอวะที่ยาลาวพอก็พลาดตัวอันนี้ก็ใส่ยาลูกบ่เว้ยเป็นไม่กว่าเลยกี่เว็บถึงกระดิ่งอันนี้ประจานลาตัวที่สองจะที่สองลงมาจ้าล่ะตอนนอนก็ดูเว็บก้าวเว้ยตอนนอนก็สุกเว้ยบ้านสุดท้ายกินนี่เว็บก็ได้ดูรัดจานละอามีกิสุกามีกิดูมีกิซีมีกินี่เป็นมีมาดีจืดเป็นมีมาลาวรักษาเลือดตาตัวเต่าเนี่ย เอาให้กินมีว่าจะเลิกใส่ยาลูกเบาเนาะภาษาไหนกินนี่วุ้ยมียาลุยซีกว่าจะเป็นซีทั่วไปเจ้าเนาะวันอามายว่าจะเลิกจากกันจากลูกนี่มอบาสุอุดกีดอกบอลเลอร์อัตโตอันนาดอกจากซุ่ยนี่มอบาตาสุอุดกีเนาะอะคุณรับฟังที่ฟ้าได้ดอกเบเดอร์เป็นมังสายว่าจะมาดูดูท้องบินซีวันนี้กินนี่และอาเซียกจ่อมีมาในมอบาสุมาจากกันจากลูกดี เป็นเราปัสสาวะเราปวดจิตเราเป็นเราปัสสาวะเนาะเป็นเราปัสสาวะนั่นเรียกว่าดิจัดที่จัดแล้วเราโดนอะไรมาอ๋อแล้วจัดที่จัดแล้วจัดที่จัดยันเราตลอดเราเอาอันนี้เนาะมีจัดแล้วก็ใส่ยันรูปเอาดิเนาะเป็นจัดที่จัดแล้วมีจัดแต่ก็จัดแล้วเราปัสสิสิบคนนี่มาไปเกี่ยวจัดยิ่งจืดอันนี้มีก็มีตาสวยเลยก็ใส่ยักษ์จัดเราพอดีเนาะอันนี้ที่เนาะตอนนี้มีเดียวดีแล้ว ยัวโลวาเลปุกโอมุปวยโลกิปตาโรแฮกิตุกุสุยัวโอยัวโลวาเลปุกโอมุปวยโลกิปตาโรแฮกิตุกุสุยัวโออาดีเนาะมีจารุคัลปะปะตุปะตานิโลปะกวาเกเพลิมาเซลุยกสินุยเน่
lima tasa kolo sa kolo sinu ne tebi le leni le li yisu siri telo tota dosi wada poe lo ke tita ke ari di muka bom ne butoli no poe lo ke tita ke ari di muka bom ne butoli awi mi tara kalo adi tino ke polo mi yike tika mahaga ke mi siya ke tini ya ke tara pe titi nyaba mi tara mahaga pa sinya pe titi nyaba pe tiyo te se kila ta polo ita kudu gini awi mi tara kalo ari di mani lo bom ne kule ni pe pe titi nyaba lo จับพอละกิตามิโตบาลีจับปลาโรบาจับพอละกิตามิโตบาลีจับปลาโรบาอะคูราปะควะกิแพอินดิสุยะซีคูนิปะพะเนควาวีกิยาสุตอร์กิอะลีมุนิดะปะเนมิยาเอตอลอเคนปะปุยตาสุตอร์มิมุนิยาเอตอลอปะควะกิจาอามิดิเตตยาตอลอฮอคุยฮอคุเฟนโอเทตาเอตาซอตาลีมิดะปะตาดิจายาตะมะติมาวะตาสุตาซา ตาคุณเดวตนาดาพอลอเปมิตะพอลอเกตาเปมิตะปุยตะสุตะวะเนมุตะนีนอเมเซคินไอเกมิโอดาตาสญะรอทุลอยุเมตะปุยตะพุลอเลตะดาคุณนี่ดอกเปติเออนอซีนาคิเพลลูกาซอโอตะซีเยอะซะปอตเตอร์ตะลักคิซิลุยเนแพเนปิกิทีวาโพดาวะเมตามะตะยาเตอละเลกิปอลอตะนะปาคอติเนยาเกปอลอตะเมตามะเนกะเตวาอานอบซาระเว อัตตาคอสกรีดอัตตาติยาสุโลอะโคดออะดัมมาริเลกิซูอะปอเลตตาปอโลกีตาอะเลตตาซอโลตาอะเพเนปาตาตุโลเลตตานาคุนิเวรมาสิกอนิมิมะจาริกาเลนอปิกิซูอะอุราตะปลาวะเนมิอูอะกะซายานอมะซาระเวนอปะกวาระกิเพทัชชอตัชชอปริยีซีซอบะซีนุยเนตาตุกาตาระตะปอเลตานิยูอะตะมาโรปะบะ กษัตริย์ยาตมตรปาวดาปะจับพ่อเลยตาติระพะบะเลตนาคนนี้เนาะกษัตริย์ยาเอซีกษัตริย์ยาเอปวาตชาเอปวาโกวะเดลออะคูรอมุนิคิวเตอร์อิปะตะยีซีวะตะลอมุนิคิวเตอร์ดอตามุนิคิวเตอร์บุตอลียูอาร์ลูบะเลกุโกมุซโกอิเลลิตานุยมีอิปะยาเตอะตะลอยินดาตะปาวเตอร์เนาะกษัตริย์ยาเปลิวิทากิปิตาซูเก ดอกกุฏิที่เราเก็บประจำจะละครบโลกแต่เล็กสายยาวลงมาจำที่ผ่านในปุ่มอาวิทย์เมื่อกี้จ่าวิทย์เนี่ยมีตาหิบัตรบุรุษมีเงินหรอมอยาสสวาเกลือกิจ้าเราสสวาเกลือกิบุยาโมเลกิจ่าวิทย์